అంటే ఎన్టీఆర్కి వ్యతిరేకంగా స్టాండ్ తీసుకోమని చెప్పింది, మనం పార్టీ ఎక్స్పాండ్ చేసుకోవాల్సిన అవసరం ఉందని మేనకా గాంధీ చెప్పారు. మీరేం కొల్యూడ్ అయిపోయారని, అది కదా ఆయన పాయింట్. చాలా తప్పండి. ఆయన ఒక్కరికే చెప్తుందా? మాకు చెప్పదా? ఎన్టీ రామారావు వ్యతిరేకంగా స్టాండ్ తీసుకోమని మాకు చెప్పకపోనా? మాకు కూడా మేము నలుగురం ఎమ్మెల్యేలు ఉన్నాం. నలుగురు ఎమ్మెల్యేలలో మాకు నలుగురు కూడా చెప్తుంది కదా. అయితే నేనేమంటున్నా అంటే నువ్వు ఆ కారణంలో పొద్దునటి వర్గాల సంజీవరావు ఓటింగ్ నాడు, పోలింగ్ నాడు మా మీద ప్రెషర్, మేనకా గాంధీ మీద ప్రెషర్. రేపు నో కాన్ఫిడెన్స్ మోషన్లో ఓటింగ్ గిన వచ్చినట్టయితే मैं रिज़ाइन कर देता हूँ, पार्टी को रिज़ाइन कर तुम, मेनका गांधी का कपड़े खोल तुम, मैं पूरे भांडा फोड़ तुम देखो అని ఇట్లా బ్లాక్మెయిల్ చేసి బెదిరిస్తే ఆమె పరిశాన్ అయిపోయి మాతో మాట్లాడి పాపం జయన్ మిశ్రాను పంపింది ఢిల్లీ నుంచి. నా దగ్గరనే ఉండే, నా రూమ్లోనే ఉండే, హోటల్లో ఉండే. ఆయన చెప్పింది వాస్తవం. పిచ్చి కుక్కను కొట్టాలంటే దాన్ని ఏ విధంగా కొట్టాలో అదే విధంగా కొట్టాలి. అది మనల్ని గర్వకుండా కొట్టవలసిన అవసరం ఉంటుంది. మరి పిచ్చి కుక్కను కొట్టినట్టే కొట్టవలసి వచ్చింది. పొద్దునట్టు పోయి అక్కడ నిలబడ్డాడు. ఏడా జడ్పీ చైర్మన్ ఏదైతే నో కాన్ఫిడెన్స్ మోషన్ మూవ్ అయ్యే హాల్ దగ్గర పోయి నిలబడి వీడిని ఆపేస్తా నేను, వాడు ఎట్లా నన్ను చూసిపోతాడో చూస్తా, వానికి గుద్దబట్ట నడిపిస్తే అప్పుడే. ఇవన్నీ డైలాగులు. ఇక వాళ్ళ కులంతో కూడా మాట్లాడాడు. నేను మాట్లాడా ఏమన్నంటే బ్రాహ్మడు మళ్ళీ ఎవడో పట్టుకుంటూ ఇట్లా అట్లా నేను అదాను. అక్కడ బాజాప్తా లైన్లో నిలబడ్డరు. అక్కడ వచ్చి వీడిని ఆపుతానట్టగల పోలీసు వాళ్ళు వచ్చారు, మెడలు పెట్టి అవతలకు నూకేశారు. భీమిరెడ్డి ఉన్నాడు మంచిగా బ్రహ్మాండంగా లోపలికి పోయాను. పోలింగ్ అయిపోయింది. నో కాన్ఫిడెన్స్ మోషన్ గెలిచింది. ఇక అక్కడి నుంచి హైదరాబాద్కి వచ్చింది రాత్రి. నేను ఇంతకుముందు చెప్పిన కదా పొద్దునట్టు నాకు 2 గంటలకు పోతున్నాడు అక్కడి నుంచి అని. అచ్చా వచ్చిన తర్వాత రాత్రి కూర్చుంటే రాత్రి మా జయన్ మిశ్రా గారు వాళ్ళు ఉండి మరి ప్రకాష్ రావు ఏదో రాజీనామా చేస్తా అంటున్నాడు కదా, మనం ఏం చేస్తున్నాం మాట్లాడాలి. నన్ను రమ్మంటే నేను ఆయన ఇంటికి రానే. ఇప్పుడు ఇక మొదలే నా మీద ఏడుస్తాను, నేను రాదనుకోలేదంటే అక్కడనే ఉంటుండే. నేను స్పెషల్ క్వార్టర్లు ఉన్నా. అవును నీకెందుకు స్పెషల్ క్వార్టర్, మాకెందుకు లేవు, నీకు స్పెషల్ క్వార్టర్, నీకు పెళ్ళాం లేదు పిల్లలు లేరు, నీకు స్పెషల్ క్వార్టర్, పెళ్ళాం పిల్లలకు మాకు ఓ దిక్కుమాల క్వార్టర్, ఎందుకు నీకు స్పెషల్ క్వార్టర్ నేను అడుగుతున్నాను. నేను అచ్చపోని పొద్దునట్లు లేవగానే 8:30కో 8కో జయన్ మిశ్రా గారు, మా హరిబాబు గారు అని ఉండేది, ఇంకో నిన్న పేర్లు చెప్పి రవీంద్ర ముదిరాజు, తర్వాత ఇంకెవరో అందరు కలిసి ఓ 3-4 ఆయన దగ్గరికి పోయేటాకల రాత్రి సద్దన్నం తింటాడు, పెరుగన్నం ఆయనే చెప్పిండి. నిన్న రాత్రి 8:30కే వీళ్ళు రిక్వెస్ట్ చేశారట. నాకు చెప్పారు, నేను లేనా సీన్లా ఇంట్లో. ఏమని చెప్పానంటే రిక్వెస్ట్ చేశారు, ఏమని బాబు నువ్వు ఇట్లా చేయకు. నేనే మరి ఏం చేస్తాడు, ఇప్పుడు మనం మెనకా గాంధీ దగ్గరికి పోదాం ఫ్లైట్ ఎక్కి, ఈ పంచాయతీ తొడిచిపోతుంది తొలకపోతే అనేది వాళ్ళ ఆలోచన పాపం. అదే మెనకా గాంధీతో ఫోన్ మాట్లాడిచ్చారు, లేదా ఆయన మాట్లాడిండో, మనం ఇప్పుడు పోదాము, నువ్వు ఏం చెప్తే అది చేస్తారు కావచ్చు, అక్కడికి నువ్వైతే అక్కడికి పోదాం, ఇక్కడ ఇవన్నీ చేయకు, మంచిది కాదు, రాజీనామా చేయక అని వీళ్ళు రిక్వెస్ట్ చేశారు బాగా. ప్రకాష్ मैं बड़ा आदमी बोल रहा हूँ, बुजुर्ग बोल रहा हूँ, నేను పెద్ద మనిషిని, అది ఇది అని చెప్పాడు. नो ये ఎంతసేపటికి मैं मेनका गांधी का ऐसा करता हूँ वैसा करता हूँ. 3 बजे प्रेस मीट लगाया, खत्म हो गया. 3 बजे लगाया, ఇది 8:30 మార్నింగ్ వాళ్ళ ఫ్లాట్లా 3 बजे ప్రెస్ మీట్ लगाया, నేను ఇప్పుడు ఖతం చేస్తున్నాను అని వీళ్ళు ఎంత చెప్పినా ఆయన వినలేదు. అయితే ఈ మిశ్రా గారు ఏమన్నారట అంటే, देखो प्रकाश, अगर तुम पार्टी को रिज़ाइन करना है तो एमएलए को भी करना पड़ता, हमारे पार्टी से एमएलए हुआ ना అని అన్నాడు ఆయన. యూ హ్యావ్ టు డూ ఫర్ ది రిజిగ్నేషన్ ఫర్ ఎమ్మెల్యే ఆల్సో చెప్పిండు ఆయన నిన్న. ఈయన అన్నాడు ఐసా అని సగం అన్నం తిన్నాడు, ఆయనతో చేయి తీసుకున్నాడు, ఆ సగం అన్నంలో చేయగడిగిండట. చలో అని యువతలకు వచ్చిండు, ఆటోని పిలిచిండు, న్యూ ఎమ్మెల్యే క్వార్టర్స్. అప్పుడు ఆటో ఇట్లా అమ్మనగానే ఆటో రెడీ, అన్న కూర్చున్నాడు, చలియే అన్నాడు. ఈయన ఇంకో 2 ముగ్గురు, రవీంద్ర ముదిరాజు హరిబాబు ఎవరో వాళ్ళు కూర్చున్నారు, మిశ్రా గారు ఆటోలో కూర్చున్నారు. ఓ 2 ఆటోలు తీసుకొని అందరు కలిసి తంగి సత్యనారాయణ గారు స్పీకర్. ఇదంతా నేను మీద మా రూమ్ నుంచి గమనిస్తున్నా. నేను 227 ఉంటాయి, నేను పోలే ఆ సీన్లో, నేను లేను. ఆటో ఎక్కిరిపోయారు, ఎటుపోయినా నాకు అర్థమైతలేదు అసలు ఏమైంది. ఈ ఆటో ఎక్కి ఎటుపోతాను, అప్పటోళ్ళు ఈ సెల్లులు గిల్లులు దిక్కులేవు, మళ్ళీ ఎవరైనా ఫోన్ చేసి చెప్తా తప్ప మనకు తెలియదు. ఓ 2 గంటల తర్వాత మిశ్రా గారు ఫోన్ చేశారు. మిశ్రాను మా ఫ్రెండ్స్ ఎవరో హరిబాబు గారు ఎవరో అయినతో ఉన్నారు. ఓగా అయిపోయింది సార్, అయిపోయింది అన్నారు. అరే ఏమైపోయింది, రిజిగ్నేషన్ అయిపోయింది అన్నాడు. చేసిండు అంటే చేసిండు, ఫోన్ చెప్పారు. మరి ఎక్కడున్నారు మీరు, ఇక మేము స్పీకర్ ఇంటి ముందర నేను నిలబడడం, ఆటో గిటో పట్టుకొని వచ్చేసేస్తామంటే చెప్పరా ఇంటికి అని చెప్పి ఆయనతో పిలిచిన వాళ్ళు వచ్చినాక చెప్తే అక్కడ పోయిందట. అక్కడ పోయిన తర్వాత ఆ స్పీకర్ దర్వాజాలు తీయలే. తెల్లారంగా ముందే ఎవడు దర్వాజాలు తీస్తారు వాళ్ళ ఇంటి ముందర, ఓ రౌత అడ్డం ఉండే, అదంతా పెట్టి వాళ్ళు ఉంటే
తలుపులు తీయమని అడిగితే ఆయన వాళ్ళు ఇంకా ఇవ్వలేదనో లోపల ఏదో పని ఉంది మొత్తానికి తీయమని అంటే ప్రెషర్ చేస్తే ఇట్లా జేఎన్ మిశ్రా వచ్చిండు ఎమ్మెల్యే వచ్చిందంటే వాళ్ళు ఏదో తీసారు. ప్రకాష్ అబ్బి మే బోల్డం ప్రకాష్ రావు నక్కు కరువు అని నువ్వు చేయకు అంటే ఇక్కడి నుంచి అక్కడ దాకా ఆటోలో ఏడ్చుకుంటూనే పోయిండట. ఈ ఏడ్చుకుంటూ పోయడం నువ్వు రాజీనామా ఎందుకయా చేస్తాడు కానీ వీళ్ళు బతిమలాడినట్టు అందరూ ఎందుకే అనవసరంగా వెనకగానే చెప్పినట్టు ఇంట అయిపోతుంది కదా పోదాంపా ఢిల్లీకి మనం మంచిగా. नो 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 मेरा इज्जत गया वो उसका कैसा तो देखो उसको क्या करता हूँ ऐसा मेनका गांधी का हाल क्या करता हूँ अभी 3 बजे देखो अरे बाबू అని చెప్పి ఇట్లా మాట్లాడి వీళ్ళు ఊరికంటే మీరు ఊరికంటే నేను నెత్తి కొట్టుకొని చచ్చిపోతాను అక్కడ తలుపు కడ్డం పెట్టినది ఇంత పెద్ద రౌతుంటే ఆ రౌతు పట్టుకొని కొట్టుకుంటాను అన్నట్టు. ఇదంతా ఎందుకంటే చలవని లోపలికి పోయాను. ఆయన కూడా చెప్తారు కదా జనరల్గా స్పీకర్ ఆలోచన చేసుకోవా తొందరగా నేనే అబ్బి అబ్బి ఈయననే అబ్బి ఇట్లా మాట్లాడిండట. పెట్టిరు వచ్చిర్రు అక్కడికి అటువంటి నా దగ్గరికి వచ్చారు. మేము కూడా పాలిటిక్స్లోనే ఉన్నాం బాబు మేమేం చేస్తాం సార్. ఇప్పుడు పొద్దునట్లు లేచినప్పటి నుంచి నాకు టికెట్ రావాలని ప్రయత్నం చేస్తాడు అసలు మొత్తం. నిన్న ఆయన కూడా ఒక మాట చెప్పిండి ఈ మృత్యుంజయం చేయబట్టి రామగుండం టికెట్ పోయింది మాది అని. రామగుండంలో ఎవరికో టికెట్ ఇప్పిస్తాను అంటున్నాడు. ఈ టికెట్ నాకు కరీంనగర్లో నాకు టికెట్ ఎందుకు అంటాడు ఆయన అడిగి వెళ్తాడు సార్ అది ఎల్మ సీటు. అప్పటి నుంచి పంచాయతీ సార్ ఏం చెప్పాలి ఇక లీడర్ అవుతాను ఇప్పుడు అచ్చా ఇది చెప్పినాక లీడర్ సంగతి చెప్తా. ఇప్పుడు ఇదేం చేసిండు ఆయనతో రెసిగ్నేషన్ చేసి ఇక్కడికి వచ్చారు. ఇక ఆయన ఆటో ఎక్కి ఆయన ఎటుపోయిండో వీళ్ళు ఎటుపోయిండో చక్కగా మాకు తెలియదు. 3ంటికి ప్రెస్ మీట్ అయినది. నేనేం చేసిన అంటే ఇమీడియట్గా మిశ్రా గారు నిన్ను మనోళ్ళకి చెప్పి ఎన్టీ రామారావు గారిని అర్జెంటుగా కలిసి ఈసారి ఈయన పగల ఫలానాడు రెసిగ్నేషన్ చేసిండు. రోజు అసెంబ్లీలో కూడా న్యూసెన్స్ బగ్గిడి గోపాల్ అని ఒక ఆయన ఉండే ఆంధ్ర నుంచి వాళ్ళ పార్టీలో వాడు ఎట్లనో మా పార్టీలో ఈ మహానుభావుడు అట్లా ఏది పడుతుంది అదే ఆయన నోటికి వచ్చింది అక్కడ కూయాలి మాట్లాడాలి. జయపాల్ రెడ్డి గారు వెంకయ్య నాయుడు ఎవరో చెప్పింది తినాలి అదో దుకాణం ఈయనకు. ఎన్టీ రామారావు గారు కూడా ఎలా చేయించారండి అని ఆశ్చర్యపడ్డాడు ఆయన. ఎలా చేయించారండి అవును మరి సంజయ్ విచారం మంచి అంటే ఏందనుకున్నావు మెనక గాంధీ అంటే ఏందనుకున్నావు అని చెప్పి అది మేము చేసింది లేదు ఆయనంతా ఆయనే చేసుకున్నాడు అదేదో క్రెడిట్ మేము చేయించినామని కొద్దిగా వెంటనే యాక్సెప్ట్ చేయించండి అన్న. ఎన్జిఓల స్ట్రైకు ప్రింటింగ్ ప్రెస్సులు జీవో రావాలంటే కూడా లేదు అది అంటే ఒక ప్రైవేట్ ప్రింటర్ను పిలిపించి ఇమీడియట్గా తమిళ సత్యనారాయణ గారికి చెప్పి ఇమీడియట్గా యాక్సెప్ట్ చేయమన్నారు. ఉపేంద్ర గారికి ఎవరికో చెప్పారు 15 నిమిషాలు అలా యాక్సెప్ట్ అయింది. ఇంకొక అర్ధగంటలో ప్రైవేట్ ప్రింటింగ్ ప్రెస్ నుంచి జీవో తెచ్చారు. ప్రభుత్వం అనుకుంటే ఎంతసేపు. నేను ఆ జీవో కాపీ పట్టుకొని వెంటనే అప్పుడు ఈ పేపర్లలో ఈయన 3ంటికి ప్రెస్ మీట్ పెడతా అంటుండు రాజీనామా చేసి బాండా కోల్తామంటుండు. మరి मेनका गांधी మీద ఏమేం చెప్తాడు ఏం కథ ఇక్కడనే చెప్తుండు. देखो कैसा करता हूँ पूरे फंड है बोले ना फंड पर्स देना ना पर्स में पूरे खाली कागज़ है पर्स नहीं है पैसा नहीं है इनकम टैक्स वाले राइड करते बोल के पर्स बोल रहे सिगरेट पीती ये करता वो करता देखो क्या क्या बोलता हूँ मैं ఇవన్నీ చెప్పిండు అక్కడ వాళ్ళకు. మాట్లాడితే అన్న నిజంగానే ఇదంతా న్యూసెన్స్ కదా. ఆమె వెంటనే ఏం జరుగుతుందంటే గిట్ల అవుతుంది ఏం చేయమంటారు అమ్మని అడిగితే ఆమె యాజ్ పర్ హర్ డైరెక్షన్స్ వీఆర్ హియర్ విత్ సస్పెండింగ్ మిస్టర్ ప్రకాష్ రావు ఫర్ హిజ్ యాంటీ పార్టీ యాక్టివిటీస్ అని నిజంగానే 2 లైన్లు రాసి ఆమె తెల్లకాయ మీద సంతకం పెట్టించింది. వాస్తవమే నువ్వు ఏమన్నా డిసిషన్ తీసుకొని మిశ్రా గారికి ఇచ్చి మమ్మల్ని మా దగ్గరికి వచ్చి పంపింది ఆమె. తప్పేమన్నది మేము కూడా రాజకీయంగా ఆలోచన చేసినాం. అది తీసుకొని ఈయన 3ంటికి ప్రెస్ మీట్ పెట్టకముందు మేము ఈయన సస్పెండ్ చేసామని ప్రపంచానికి తెలవాలి. నేను ఆల్ ఇండియా రేడియోకి పోయినా 1:10 ప్రాంతీయ వార్తలు వస్తాయి. ఆల్ ఇండియా రేడియోలో ఇది ఇచ్చి నేను భయవర్కల్నే వాళ్ళ దగ్గర వార్త ఉన్నది ఏమని ప్రకాశ్రావు రాజీనామా ఆమోదం సంజయ్ విచార మంచి నుండి ప్రకాశ్రావును తొలగింపు నా వార్త వాళ్ళకి ఇచ్చేసి ఆడ ఆయనతో చదివిపించిన ఆ వార్తలు చదివేటోళ్ళు 3 చదివారు. ప్రకాశ్రావు రాజీనామా కాంగ్రెస్ పార్టీ నుంచి సారీ టీఆర్ఎస్ మన సంజయ్ విచార మంచి నుంచి ప్రకాశ్రావును తొలగింపు ప్రకాశ్రావు రాజీనామా ఎమ్మెల్యేకు ఆమోదం 1:10 వార్తలలో చెప్పిండు. కాగితాలన్నీ చింపి అవతల వారేసి ప్రెస్ మీట్ క్యాన్సిల్ చేసిండు. ఇంకేం చెప్తావు నువ్వు ఏం చెప్పినా కూడా ఇప్పుడు సస్పెండ్ చేసినావు కాబట్టి నువ్వు చెప్పినామని చెప్పే పరిస్థితి వచ్చింది. ప్రెస్ మీట్ క్యాన్సిల్ అన్నాడు. ఇంత కట్ట నేను చూడంగా పట్టుకపోయాడు నేను చెప్తే కదా అదే లాస్ట్ నాకు గలబడ్డది ఆయన. ఆ తర్వాత ఆయన ఎటుపోయిండో ఎటుపోయిండో సరే ఇప్పుడు ఇదంతా నేను ఎందుకు చెప్తున్నా అంటే ఆయన చెప్పిండు ప్రపంచానికి అందరికీ చెప్పిండు వాస్తవాలు కూడా తెలియాలి చరిత్ర ఏం జరిగింది ఇక్కడ అనేది లీడర్ కావాలి. ఇవాళ చెప్తున్నా అబద్ధం ప్రకాశ్రావు నువ్వు చెప్పింది చాలా బోగస్. మరిన్ని అప్డేట్స్ కోసం ఐఫ్రేమ్స్ మీడియా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్పై క్లిక్ చేయండి. ఫాలోస్ ఆన్ ఫేస్బుక్ అండ్ ట్విట్టర్.